이제 오늘부터 시작해서 3일 동안 벚꽃축제가 한 2군데 정도에서 열리거든요. 그래서 오늘은 전농로 벚꽃축제 거기 한번 가볼 생각이에요. 오늘은 이렇게 편하게 입고 다녀올게요. 옛날에 좀 가까이 좀 봤던 것 같아요. 가격표인데 저는 제주 도민이라서 50% 할인받아요. 추워라. 여기는 송보다라는 곳이고 이렇게 생겼어요. 여기가 벚꽃 스팟이라서 사람들이 엄청 많아요. 여기는 전사청, 이렇게 유자나무 옆에 있는 곳이에요. 대박이다. 야, 노랑장판 오랜만이네. 대박이다.
가라 그랬네. 남들하고 비교를 해가지고요. 여기는 신을 모시는 신당인가 봐요. 들어가지는 못하게 되어 있어요. 이분들이 태어난 거. 삼성님 앞에서 이렇게 건시 대사를 지냈구나. 신기해. 멋있다. 목욕제계를 하고 무덤을 데리고 가는 모습. 어느 날 성사는 온평리 신방을 꾸몄던 굴을 신방굴이라 하는데 그 안에는 각기 3개의 굴이 있어 현재까지 혼인지 옆에 잘 보존돼 있다. 가보고 싶다. 우와, 대박이다. 조정의 각별한 배려와 역대 목사들의 존중 지적으로 봉양하도록 하교하였다. 제양은 매년 4월 10일에 충기대제를 하여서 혈단에서 봉양한다. 건강 있는 사회 지도층 인사 중에서 추천된 인사, 제주인의 평화 존중 정신, 개척 정신, 협동 정신으로 이어져 오늘의 평화의 섬 제주, 아름다운 섬 제주, 살만 나는 섬 제주를 만드는 후대가 되었더라고 하겠다. 다시 보니까 진짜 함성들을 나무들이 감싸고 있네. 신기하다. 그 안에서는 안 보이지. 멸치국수 하나만 넣을 거라서. 국수 하나만? 네. 예, 예. 알겠습니다.
이제 집에 도착해서 저녁 먹으려고.
발전동입니다. 할인은 그릇 가게. 이 세 가지. 아 그러면 이거 하나랑 이거 하나랑 네. 이걸로 할게요. 그러면은 그냥 중간 맛도 하나. 이거는 그냥 중간 매운맛이에요. 얘로 할게요. 감사합니다.